नमस्कार सकलोके स्वागतम जनाइछो भूपति ब्लगलै मय भूपति आजि गय आछो पिकनिक खाबल एटा ठाइ धुनिया एटा ठाइ तो साइ थाकिबो भिडिओ टु बहुत इन्टरेस्टिं होबो तो बर्तमान आमी गय आछो पानबारी मेन चकटुर पुरा पूब फाले प्राय 10 किलोमिटर मान जाबो लागिबो आमी एफाले आरो एसा कि धुनिया एटा परिबेख आपन लगे देखिबोले पाइ आसे पुरा गसगसनिर माजिरे आमी गय आछो कन्फ्यूज रास्ता आमार गंतव्य स्थान आमी पामहि आरो अलप पिछत या देखिबोले आइसे पुरा बगरी गस एफाले चारि फाले ए धुनिया आमी प्राकृतिक परिवेश माजत बर्तमान उपस्थित आसु तो या उपभोग करि थाको मजा ठाइ रे ओ भाई धुनिया एटा प्राकृतिक परिवेश माजत आमी आहि पालु ए साक तो फाइनली आमी रानीघाट आहि पालु आरो इयाते बहुत मानुर भिर पुरा पिकनिक खाबोले आइसे एफाले आरो प्लेस तो धुनिया मजा एकेबारे मजा लागिसे माने तो इयाते नदी एटा आसे एतु तो मजा आरो एटा आमी रंधार बाबे ठाई चाइ आसु आमार बन्धु जन आइबा लागिसे गुटिके तो मजा हबो चाइ राखिबो देखाबाल बगरी गास आरो ख आरम्भ रेडी बस्तु मैं बिंदा ब्लग बना रेडी कष्ट आमार टुकलु दा पंकज दाफे आमार सार जी নদীটো মজা মানে মানাছ না তো ওচৰত যাব লাগিব পানী বিলাক পুৰা মজা লাগি আছে ইয়াৰ পৰা আৰু বহুত মানুহ আহিছে আজি ইয়া চাওক মই ৰান্ধনি সম্বৰ্ধনা জনাম ৰান্ধনি কেতিয়া জেলিৰ ভাই টমেটো কেটচাপ দি বস্তু বাজাচোন মোবাইল কানেক্ট কৰ এই হেৰিতে ক'ত দং ইগটো খুব খালি আছে এই পানীটো ভাল না বেয়া ভাল ভাল না বা কটে চেনি দিম না নাই নালাগে নাই নালাগে আগতে খাই লওঁ জোচটো আহিব খালি এই মাহটো গুচি যাব খাৰ সময় খাৰ পাছত কাম কৰি থকা এইগুলা গুচি যাব না নহয় নহয় আগতে ডিমা চিমা খাই লওঁ ৰ এনাৰ্জি হওক তো আমি চাহ জলপান খালোঁ মানে কণীৰে আৰু ব্ৰেড আৰু আছিল কি এইটো কণী চচ আৰু ব্ৰেড খালোঁ এতিয়া আমি মানে নদীটো চাবলৈ গৈ আছোঁ তো বহুত মানুহ আহিছে পুৰা একদম কুহৰী মানুহ আৰু এয়া আমাৰ অশ্বিন দাদা হেল্ল' মোৰ ব্লগত সদায় পাই থাকে ইয়াত দেখিবলৈ পোৱা যায় সদায় থাকোঁ না ভিডিঅ' আমনি লাগিব মানুহখিনি চাই চাই ময়ে থাকোঁ খালি বেলেগ নাথাকে আৰু আমাৰ ভাইটি পুৰা ৰানিং কৰি আহি আছে পিছফালে মানে নদীটো ভাল লাগিছে পানীবিলাক পুৰা পৰিষ্কাৰ নাই
আমি হ লোকেশন গৈ আছো ধুনীয়া ফাইটের যত মানে বর্তমান আছে, তো মজা হব একদম। তো আমি এতিয়া নামিম নদীত। তো মজা এটা ভিউ, আর পানিবিল পুরা ধুনিয়া পরিষ্কার একদম। চারিওফালের ভিউটা এবার চাও। তো আমি নদীটার মাজত গৈ আছো আর ধুনিয়া এটা মানে পরিবেশ আজি নাজারটো মজা লাগিছে, প্রাকৃতিক সৌন্দর্যটো পুরা একদম মজা। তো নদীর পানিবিলাক বই আছে পুরা স্পীডত, তো মজা লাগে। আর আমি এই একদম মাজত মানে বর্তমান। আর আগে আগে আছে আমার ভাইটি, এইফালে আছে আমার অসিন্ত সারজি। তো আমি একদম মাজত আহি পালো। তো ও কি মজা চাওক। মজা। তো মজা লাগি আছে একদম, কি কম আৰু। তো বন্ধুসকল, এ আছিল রানীঘাট, আমার পানবাড়ির ওচৰতে থকা এটা ধুনীয়া প্রাকৃতিক এটা সৌন্দর্যরে ভরপূরিত ঠাই। তো আহক ইয়াতে পিকনিক খাবলৈ আৰু উপভোগ কৰক। তো আজিৰ ভিডিঅ'টো ইমানেই আছিল, যদি চাই ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।